雲林縣二崙鄉係臺灣个詔安客家庄，有當地小學特別同在地个社區協會來相互合作，設計社區行讀課，帶等細人行出校園，進一步認識自家特別个詔安客話還有家鄉。地方項有文化記憶个老建築，這下變做專屬个故事屋。負責經營个單位打造出閱讀、語文、親子共學个人文環境，分鄉親有機會大聲講出屬於二崙个故。來看記者許麗玲、周建輝个報導。 若無若試開心呢？很食飽無開心呢？ 食飽啊，食飽啊！ 哇，真好，來，啊，過來這。 細人仔當認真个跈等唸，緊行緊學講客，愛知這係家鄉當特別个詔安客話。 我看到了很多客家話，然後理事長帶著我們一起說，家外面有一片牆，然後我以後也會和其他人分享這個故事。 啊，光个呢，全部，哪位畢業無？欸，這間房屋已經100多年了。阿公小時候就在這間房泥磚屋睡過。 在臺灣詔安重鎮二崙个在地小學，當用心个同在地社區協會相互聯絡起來，設計了一堂社區行讀課。逐學期就會固定帶等細人仔行出校園，一步一腳印認識家鄉。 原初的發想就是要讓小朋友去認識我們自己的家鄉。那這個家鄉，我們把它縮小到來會村，我們自己的詔安客庄部落。 雲林二崙个來會社區係由七个細庄頭所整个，其中一个細庄頭就安做會來屋，也就係所講个回頭屋。會恁靈驗係同厥詔安客話个發音有關係。 我為什麼帶你們來這裡走讀呢？因為這棟房子，哦，是我們社區最漂亮的一棟房子，哦，我們客家，哈，詔安客家，它也是在民國22年開始興建的。 雲林二崙个來會社區係二崙鄉內詔安客人口一等多个社區，這搭仔有伙房屋、穀倉、玉米池同泥磚屋這兜傳統建築。當多細人仔就在這堂課，真實感受家鄉个客家文化，還過民俗風情。 因為我們社區裡面呢，也非常多的建築是屬於閩式建築，跟我們詔安的建築是非常相似的。那也藉由走讀啊，讓學生了解我們的客事巷裡面的一些生活繪畫。 當珍貴个係來會社區底肚有兩座玉米池，聽講玉米池在地理學做得招財，實際項除忒有打火、蔭田个功能，還做得在這畜魚仔、看靚這兜。頭擺好額人就會在門前開一座。 我擺佇意思呢，就係講起大閘屋，哦，啊，頭前就魚塘，啊，魚塘个半個厝，啊，半個厝下底袂使勼，係屬於一個形體，若金元寶啊。以前養豬，大家都養溫少，養母豬生小豬，賣小豬賺錢，讓我們這些小朋友讀書的，知道嗎？ 行等行等，就像係行入了一條穿越時空个時光廊。當多學生仔就跈等行過前，看著个這兜係又舊又新个景象。因為頭擺有當多居民係倚恃畜豬仔落食，這重要性對脣項經過改造過後个豬欄造景就看得著。 回頭屋庄哦，舊時嘛，上子窯、尾子窯係頭道个這個庄頭，哦，差不多都火灶，攏就舊時嘛，三兩拃，哦，啊，上子窯，啊，尾子窯，都在府下做師傅。 就包括我們來會村以前號稱為全台灣小豬的故鄉，藉由社區的走讀，我們可以去一一的了解到說，欸，傳統裡面為什麼每一戶人家，他的家旁邊就有養豬的豬圈，去了解說以前先民生活的狀態是怎麼樣。 時間在二崙个當多所在都留下个痕跡。在二崙鄉公所脣項个老建築，有當地當多當多个記憶，這下無共樣仔，變做个二崙故事屋。 這個位置呢，是明治32年1899，整個雲林縣境內最早的一個分駐所。但是建築物呢，是1926年的時候原地重建，那也就是當時的大正15年。所以這棟房子呢，已經有97歲的一個老房子。 頭擺个派出所，這下係居民這兜都當中意个故事基地。 我們呢，會有說故事時間啊，我們會有一些在我們二崙這裡的大人小孩啊，都會來這邊說故事，然後我有時候也會說。然後啊，我在過年的時候，我都會帶布袋戲來做體驗。 在這棟故事屋當中，大人細子都有機會，同對家鄉个記憶，無就係參加个文化體驗，實際畫出來，創造出當特別个繪本，無就桌遊。 哦，我畫的這個吳國十二釵，跟中破塞，跟這個五牲九禮，還有村民，跟雞丁大賽，還有很多。然後這樣也可以讓大家都認識那個詔安客家文化的狎平安。 對，他們產出的作品呢，對於他們來說的話，其實可以增進他們的自信哦。因為當他透過這個桌遊在跟訪客介紹的時候，是把他內化的東西再轉化出來，輸出給大眾知道。而且它不是一個硬邦邦的東西，是透過遊戲的部分，很柔軟的，然後潛移默化的，讓大家會知道說，這裡的一個當地的慶典文化是什麼。 兩隻雞，兩個酒，然後兩個村民，冰雞大賽。 二崙故事屋對2014年起始，由雲林故事人協會營運，打造一隻閱讀、藝文、親子共學个人文環境，還過邀請在地居民共下加入創作，講自家个故。 之後呢，有感於就是孩子們呢，移動地點啊，其實非常有限，學校、家裡、補習班，那對社區的認識啊，是非常的不足。所以呢，我們透過營隊的方式，帶孩子走訪我們二崙的18村，後來呢，也擴及到西螺或是崙背，帶孩子認識家鄉，然後把在地的故事撰寫出來。 這是一個很特殊的，因為真的是素人。那有些人甚至連畫畫都不會，哦，那他可能只是找到自己的故事那個IP，那他就要從頭被訓練如何把自己的故事畫出來。 建造毋會講話，毋過佢恬恬仔存在等回憶，缺乏時間。這兜細人仔對行讀、閱讀家鄉个每一頁。